ఆస్తమా, పిల్లి కూతల వంటి సమస్యల బారి నుంచి పిల్లల్ని కాపాడుకునేందుకు ఏం చేయాలో, ఎలాంటి జాగ్రత్తలు తీసుకోవాలో ఇప్పుడు తెలుసుకుందాం. ఆస్తమా, ఆయాసం, ఉబ్బసం పేరేదైనా బాధ మాత్రం ఒక్కటే. అనుక్షణం ఊపిరి కోసం పోరాటం. వాతావరణంలో ఆకస్మిక మార్పులు, వానలు, ఎండలు, చలి ఇవన్నీ ఆస్తమా బాధితులకు సంకటాలే. ఏళ్ల కొద్దీ ఎలర్జీలతో బాధపడుతున్నప్పుడు, దీర్ఘకాలికంగా జలుబు, దగ్గు వంటి బాధలు వేధిస్తున్నప్పుడు ముక్కు నుంచి ఊపిరితిత్తుల వరకు ఉండే శ్వాస మార్గాలు ఇన్ఫెక్షన్కు గురై సన్నగా కుచించుకుపోతాయి. దీంతో ఈ వాయు మార్గాల్లో గాలి స్వేచ్ఛగా వెళ్లలేదు. ఫలితంగా ఊపిరి కోసం యుద్ధం చేయాల్సి వస్తుంది. ఒకప్పుడు పెద్దల్లో మాత్రమే ఎక్కువగా కనిపించే ఆస్తమా ఇప్పుడు పిల్లల్లోనూ తన ప్రతాపాన్ని చూపిస్తోంది. పిల్లికూతలు, ఆయాసంతో చిన్నారులపై విరుచుకుపడుతోంది. పిల్లలకు ఆస్తమా అంటే ఆయాసం అనే కాదు, కొందరికి మైల్డ్గా, కొందరు పిల్లలకు ఓన్లీ దగ్గులాగా ఉంటుంది. అంటే యూజువలీ ఆ దగ్గు నైట్ టైంలో ఉంటుంది, లేకపోతే ఎర్లీ మార్నింగ్లో ఉంటుంది. ఆర్ కొందరికి ఏంటో పరిగెత్తుతుంటే అలాగ దగ్గు ఉంటుంది. కొందరికి ఏడ్చినప్పుడు కానీ, అంటే ఏదైనా ఇమోషనల్ డిస్టర్బెన్స్, నవ్వినప్పుడు కానీ లేకపోతే ఏడ్చినప్పుడు కానీ ఆ దగ్గులాగా పొరబట్టినట్టు అలాగ వస్తుంది. అది కాకుండా దగ్గు ఒకటి మెయిన్ సిమ్టమ్. ఇంకా నైట్ దగ్గు, ఎర్లీ మార్నింగ్ దగ్గు ఆర్ ఎగ్జర్షన్లో దగ్గు. ఇంకా అది కాకుండా అంటే నెక్స్ట్ కొందరికి దమ్ము, ఆయాసం కింద వస్తుంది. కొందరు పిల్లలకు ఓన్లీ ఎలర్జిక్ రైనైటిస్ అంటారు. అంటే ఈ డస్ట్ ఎలర్జీతో ఓన్లీ ముక్కులు మూసుకోవడము, లేకపోతే గురికేయడము రాత్రి, లేకపోతే కళ్ళల్లోకి వెళ్ళి ముక్కులోకి వెళ్ళి జస్ట్ వాటర్ అలాగా కారడము, ఇవన్నీ కూడా సిమ్టమ్స్ ఈ ఆస్తమాకు సంబంధించింది. ఇంకా ఆస్తమాతో పాటు వేరే కొందరికి స్కిన్ ఎలర్జీస్ ఉంటాయి. అంటే ఎగ్జిమా అని అంటాము. అదేంటంటే డస్ట్ ఎలర్జీ వలన స్కిన్ డ్రై అవ్వడము, లేకపోతే బ్లాకిష్గా, రెడ్డిష్గా, స్పెషలీ ఫోల్డ్స్ దగ్గర, నెక్ ఫోల్డ్సే కానీ, లేకపోతే చేతిలో ఉండే ఫోల్డ్స్ కానీ, నీస్ దగ్గర, రిస్ట్ దగ్గర అక్కడెక్కడైనా రెడ్గా అవ్వడం, ఇవన్నీ ఆస్తమా సిమ్టమ్స్. ఆస్తమా ఉన్న పిల్లల్లో ఆయాసంతో పాటు పిల్లికూతలు కూడా ఒక లక్షణంగా కనిపిస్తాయి. అయితే కేవలం ఈ పిల్లికూతల లక్షణంతోనే పిల్లల్లో ఆస్తమా ఉందని చెప్పలేం. ఇలా పిల్లికూతలు వినిపించే పిల్లలను 3 గ్రూపులుగా విభజించవచ్చు. ఊపిరితిత్తుల సామర్థ్యం ఒకంత తక్కువ ఉన్న పిల్లలు. ఇలాంటి పిల్లల్లో పిల్లికూతలు వినిపించినా కాలక్రమేణా వాళ్ళు తమ సమస్యను అధిగమించి ఆస్తమా లేని పిల్లలుగానే ఉంటారు. ఇమ్యూన్ వ్యవస్థతో ఎలాంటి సంబంధం లేకుండా వైరస్ కారణంగా వచ్చే ఆస్తమా. ఈ పిల్లలు కూడా పై గ్రూపు పిల్లల కంటే కొద్దిగా ఎక్కువ కాలం బాధలు అనుభవించినా ఇలాంటి పిల్లల్లో ఆస్తమా లక్షణాలు బాల్యావస్థ దాటిన తర్వాత కూడా కనిపిస్తూ ఉంటాయి. కుటుంబ చరిత్రలో ఆస్తమా ఉంటుంది. అలర్జీలు కూడా కనిపిస్తూ ఉంటాయి. వీళ్లకు ఆస్తమా ఉందని చెప్పవచ్చు. అందరి పిల్లలలో ఓన్లీ పిల్లి కూతలే ఆస్తమా అని అనుకోలేమండి. సో దగ్గు ఉన్నా అది ఆస్తమా ఉండొచ్చు. అప్పుడప్పుడు వైరల్ ఇన్ఫెక్షన్స్తో కూడా పిల్లి కూతలు రావచ్చు. సో ఆ పిల్లి కూతలు వైరల్ ఇన్ఫెక్షన్తో వచ్చిందా, ఆస్తమాతో వచ్చిందా అని తెలుసుకోవాలంటే కొన్ని స్పెసిఫిక్ టెస్ట్స్ ఉంటాయి. అంటే దాన్ని PFT పల్మనరీ ఫంక్షన్ టెస్ట్ అంటారు. సో యూజువలీ 5 years అండ్ అబవ్ అయితే పల్మనరీ ఫంక్షన్ టెస్ట్ చేస్తాం. అది చూడ్డానికి ఏంటంటే అది ఆస్తమానా లేకపోతే జస్ట్ వైరల్ ఇన్ఫెక్షన్తో వచ్చిన పిల్లి కూతలా అని. అదే చిన్న పిల్లలలో అయితే ఈ PFT ఊదే టెస్ట్ చేయలేం కాబట్టి రక్తం పరీక్ష చేసి చూస్తాం అవసరం పడ్డప్పుడు. సో దాన్ని ఫస్ట్ మనం డయాగ్నోజ్ చేయడం చాలా ఇంపార్టెంట్. డయాగ్నోసిస్ని బట్టి మనం ట్రీట్మెంట్ ఇస్తే డెఫినెట్గా పిల్లలలో ఆస్తమా తగ్గిపోతుంది. పిల్లల్లో ఆస్తమాను గుర్తించటం అంత తేలికైన విషయం కాదు. ఎందుకంటే 5 ఏళ్లలోపు పిల్లల్లో ప్రతి 7గురిలో ఒకరికి ఈ పిల్లికూతలు వినిపించవచ్చు. కానీ వాళ్ళందరికీ ఆస్తమా ఉండకపోవచ్చు. ఉదయం వేళల్లో పిల్లలకు పిల్లికూతలు, దగ్గు ఎక్కువ అవుతుండటం, వ్యాయామం తర్వాత పిల్లికూతలు, దగ్గు ఎక్కువగా రావటం, రాత్రిళ్లు నడిస్తే పిల్లికూతలు, దగ్గు పెరగటం, ఏదైనా రిలీవర్ వాడాక ఈ లక్షణాలు తగ్గటం, రిలీవర్ వాడుతున్నప్పుడు మునుపటి అంత మెరుగ్గా లేదా అంత త్వరగా రిలీఫ్ రాకపోవటం వంటి లక్షణాలు కనిపిస్తే
పిల్లలకు ఆస్తమా తీవ్రత పెరుగుతున్నట్లుగా భావించి నిపుణులకు చూపించాలి. పెద్ద పిల్లలు 5 years ప్లస్ అయితే డైరెక్ట్లీ నోరు ఇక్కడ పెట్టుకొని ఇన్హేలర్స్ వాడతారు. అదే చిన్న పిల్లలు ఉంటారు కొందరు, అలాంటప్పుడు ఈ మాస్క్ పెట్టి వాడవలసి వస్తుంది ఇన్హేలర్స్ ద్వారా. సో ఈ ఇన్హేలర్స్లో కూడా 2 ఉంటాయి, అంటే ప్రివెంటర్స్ అని ఉంటాయి. ఆ ప్రివెంటర్స్ వాడితే అది డైలీ వాడాలి. ఎన్ని రోజులు వాడాలన్నది సివియారిటీని పట్టి. సో దాన్ని ఆపడానికి కూడా ఒక పద్ధతిగా ఆపాలి. మనం సడన్గా ఆపడంతో అది మంచిది కాదు. రేపు మనకు అవసరం పడ్డప్పుడు రెసిస్టెంట్ అవుతుంది మన బాడీ, అంటే మనం అది ఇచ్చిన పని చేయదు. అందుకని అది ఆపడం కానీ స్టార్ట్ చేయడం కానీ స్టార్ట్ చేసే ముందు ఆలోచించుకొని టెస్ట్ చేసి స్టార్ట్ చేయాలి. ఆపేది కూడా అలాగే బాగా అయినాక మళ్ళీ PFT యూజువల్లీ రిపీట్ చేసి లంగ్ పవర్ నార్మల్కి వచ్చిందంటే అప్పుడు ఆపాలి మనం. పిల్లలకు ఆస్తమా ఉందని నిర్ధారణ అయినప్పుడు డాక్టర్లు సాధారణంగా 6 దశలతో కూడిన చికిత్సను సిఫార్సు చేస్తారు. అవసరాన్ని బట్టి రిలీవర్స్ను ఇవ్వటం, ఆస్తమా తీవ్రతను బట్టి కార్టికోస్టెరాయిడ్స్ మోతాదులు పెంచుకుంటూ వెళ్లటం, ఆస్తమా మరీ తీవ్రంగా ఉంటే నోటి ద్వారా స్టెరాయిడ్స్ను ఇవ్వటం చేస్తారు. చికిత్సతో పాటు ఆస్తమాను తీవ్రతరం చేసే వాతావరణ కాలుష్యం, దుమ్ము, ధూళి, సరిపడని ఆహార పదార్థాలు, కొన్ని ఘాటైన రసాయనాల వాసనలు, సాఫ్ట్ టాయ్స్, పెంపుడు జంతువుల వెంట్రుకల్లో దాగి ఉండే అలర్జెన్స్, పోలెన్స్ వంటి వాటికి పిల్లల్ని ఎంత దూరంగా ఉంచితే అంత మంచిది. అప్పుడే పిల్లల్లో ఆస్తమా చక్కగా అదుపులో ఉంటుంది.